ލޮލަށް ނުފެންނަ އެތައް އެއްޗެއް ވާކަމަށް އަހަރެމެން ގަބޫލުކުރަން. މައިކްރޮސްކޯޕެއް އެޅީމާ އެނގޭނެ ލޮލަށް ނުފެންނަ ބައިވަރު އެއްޗެއް ވާކަން. އެކަމަކު ﷲ ތަޢާލާ ދެނެވޮޑިގެންވޭ. ހިތުގަވާ އެއްޗެއް ވެސް ﷲ ތަޢާލާ ދެނެވޮޑިގެންވޭ. އަހަރުމެންގެ ނާރުތަކުގަ ހިނގާ ކަންތައްތަކަށް ދަންދެން، ހަށިގަނޑު ތެރޭގަ ހިނގާ ކަންތައްތަކަށް ދަންދެން ﷲ ތަޢާލާ ދެނެވޮޑިގެންވޭ. އެހެން އެއީ ދެނެވޮޑިގަތުން ﷲ ތަޢާލާއަށް ކުރެން މޮޅަށް ދެނެވޮޑިގަންނަވާ އެއްވެސް ފަރާތެއް ނުވޭ. އެ އަހަރުމެންގެ އަގީދާ ﷲ ތަޢާލާ މި ހަތް އުޑު މަތީގަ އެއިލާހު ވޮޑިގެންވީ ކަމުގަ ވިޔަސް، މިހިނދުން މިހިނދަށްވެސް ދުނިޔޭގަ ހިނގާ ހުރިހާ ކަމެއް، މީސްތަކުންގެ ހިތްތަކަށް އަރާ ހުރިހާ އެއްޗެއް ވެސް ﷲ ތަޢާލާ ދެނެވޮޑިގެންވޭ. އެހެން ﷲ ތަޢާލާ ސިއްރުން އެއްވެސް މީހަކަށް އެއްވެސް ކަމެއް ނުކުރެވޭނެ. އެއީ އަހަރުމެންގެ އަގީދާ ﷲ އާ މެދު. ﷲ ގެ ރަސޫލުންނާ މެދު އަހަރުމެންގެ އަގީދާއަކީ، އެއީ އަހަރުމެންނަށް ތެދުމަގު ދެއްކުމަށްޓަކާ ﷲ ތަޢާލާ ފޮނުއްވި ބައެއް، އިންސާނުންގެ ތެރެއިން ވާ ބައެއް، މަލާއިކަތަކު ނުފޮނުއްވާ ރަސޫލެއްގެ ގޮތުގައި މީސްތަކުންނަށް ތެދުމަގު ދައްކަވާ. އަހަރުމެންގެ ތެރެއިން ވާ، އިންސާނުންގެ ތެރެއިން ވާ ބަޔަކު ﷲ ތަޢާލާ ތެދުމަގު ދެއްކެވުމަށްޓަކާ، އަހަރުމެންނަށް ޝަރީޢަތް ބާވާލެވުމަށްޓަކާ، އަހަރުމެންނަށް ކަންތައްތައް އުނގަންނަވާލެވުމަށްޓަކާ ފޮނުއްވުނު ފަރާތެއް. އެބޭކަލުންނަކީ ދީނުގެ ކަންތައްތަކުގަ މައުޞޫމު ބޭކަލުން. މާނައަކީ ޝަރީޢަތުގެ އެއްވެސް ކަމެއްގަ އެބޭކަލުން އެއްވެސް މިސްޓޭކެއް ނުވަތަ ގޯހެއް ނުހައްދަވާނެ. އެބޭކަލުންނަށް ހަވާލުކުރެވޭ މަސްއޫލިއްޔަތު ފުރިހަމަގޮތުގަ އަދާކުރައްވާފައިވާ ބައެއް. އެކަމަށް ﷲ ތަޢާލާ ހެކިވެވޮޑިގެންފައިވާ ބައެއް. އެއީ މި އުއްމަތުގެ، އުއްމަތްތަކުގެ ތެރެއިން އެންމެ މާތް ސާހިބާއަކީ، އިންސާނުންގެ ތެރެއިން އެންމެ މާތް ސާހިބާއަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންވީމަ، އެންމެ ފުރަތަމަ ސުވަރުގެ ވަންނަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެއީ މި އުއްމަތުގެ ފުރަތަމަ މުސްލިމް. މި އުއްމަތުގެ ފުރަތަމަ މުސްލިމު މީހާ. އޭގެ ފަހުގަ މި އުއްމަތުގެ އެންމެ މާތްވެގެންވަނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީ. އެމީހުންނާ މެދު އަހަރުމެންގެ ޢަޤީދާއަކީ ހުރިހާ ޞަޙާބީންނަކީ ޢަދުލުވެރިން. އޭގެ މާނައަކީ ހުރިހާ ޞަޙާބީންނަކީ ރަނގަޅު އިތުބާރު ކުރެވޭ މީހުން. އެ ﷲ ތަޢާލާ ވަނީ އެމީހުންނާ މެދު ރުހިވޮޑިގެންވާކަން ކީރިތި ޤުރުއާނުގަ އަންގަވާ. އެހެން ޞަޙާބީއަކަށް ޠަޢުނު ކުރާ މީހަކު ނުވަތަ އެއްޗެހި ކިޔާ މީހަކު އެއީ ދީނުން ބޭރުވެގެންވާ މީހެއް. ޞަޙާބީއަކަށް އެއްޗެހި ކިޔާ މީހާ އެ ދީނުން ބޭރުވެގެންވާ މީހެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، لا تسبوا أصحابي، ތިޔަބައިމީހުން ތިމަން ރަސޫލާގެ އަޞްޙާބުންނަށް އެއްޗެހި ނުކިޔާށި. ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު އުހުދު ފަރުބަދައިގެ ރަން ހޭދަކުރި ކަމުގައި ވިޔަސް، އޭގެ މީހަކު އަތްކުށިން ހޭދަކުރި މުއްދެއްގެ މިންވަރު ތިޔަބައިމީހުން ހޭދަ ނުކުރެވޭނެ. އުހުދު ފަރުބަދައޭ ބުނީ މި 8 ކިލޯމީޓަރުގެ ދިގު ފަރުބަދައެއް. ބޮޑު ފަރުބަދައެއް. އެހެން އެއީ އެމީހުންގެ ޤަދަރު އިސްލާމް ދީނުގަ. އެހެންވީމަ ޞަޙާބީންނަށް އެއްޗެހި ކިޔާ މީހަކު އެއްޗެހި ކިޔަނީ ދީނަށް. އެހެން ޞަޙާބީންނާ ދިމާލަށް އެއްޗެހި ކިޔާނީ ކީރިތި ޤުރުއާނުގެ އާޔަތެއް ބާވާލި. قل أبالله وآياته ورسوله كنتم تستهزئون. ތިޔަބައިމީހުން އެއްޗެހި ކިޔަނީ ރަސޫލާއަށާ، އެ ރަސޫލާގެ ﷲ ގެ އާޔަތަކަށާ، ﷲ އަށާ، ރަސޫލާއަށާ، އެއްޔެ ތިޔަބައިމީހުން އެއްޗެހި ކިޔަނީ. އެ އާޔަތް ބާވާލެއްވުނީ ތަބޫކު ހަނގުރާމާގަ އެހެނިހެން ހަނގުރާމަތަކޭ އެއްގޮތަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަޑައިގެންނެވި މަދީނާއަށް، މަދީނާގެ ކަންތައްތައް ބެލެހެއްޓުމަށްޓަކާ މީހަކު ބަހައްޓަވާ ޞަޙާބީންތަކެއް ބައިތިއްބަވާ ވަޑައިގެންނެވި ހަނގުރާމައެއް. ވަޑައިގެންނެވި ތަނުން މުސްލިމުންގެ ތެރެއިން ބައެއް މީހުން ގޮސް އެ ޞަޙާބީންނާ ދިމާލަށް މި ބުނަނީ، ކަލޭމެންނަކީ ހާދަ ގިނަ ކައިގެން ތިބޭ ބައެކޭ، އެއްވެސް ކަމެއް ވާ ބައެއް ނޫނޭ، ހަނގުރާމައަކާ ޖެހުނީމަ ކަންނެތިވެފަ ތިބެނީއޭ. ކެއުމޭ ކަލޭމެންގެ ކަމަކީ، ވަރަށް ބަނޑު ބޮޑު ބައެކޭ ކަލޭމެންނަކީ، އެކަހަލަ ބަސްތަކެއް ރައްދުކުރި ޞަޙާބީންނާ ދިމާލަށް. ދެން މުސްލިމުންގެ ތެރެ މީހަކަށް އެ އަޑުއިވުނީ އެ ބަސްތައް. އިވުނީމާ އެމީހާ މި ބުނަނީ އެ ވާހަކަ ދެއްކި މީހުން ތިބި ތާގަ މި ބުނަނީ ތިމަންނާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ތި ޚަބަރު ކުރާނަމޭ. ދެން އަވަސްއަވަހަށް މި ދިޔައީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހަނގުރާމައިގެ މައިދާނުގަ ހުންނަވަނިކޮށް ވަޑައިގެންނެވިއިރު ﷲ ތަޢާލާ އޮތީ މި އާޔަތް ބާވާލައްވާ. މި އާޔަތުގެ މާނައަކީ، قل أبالله وآياته ورسوله كنتم تستهزئون. ކަލޭމެން ވިދާޅުވާށޭ، ކަލޭމެން ތިޔަ އެއްޗިހި ކިޔާ މަލާމާތްކޮށް ފުރައްސާރަ ކުރަނީ ﷲ އަށާ، ﷲ ގެ އާޔަތްތަކަށާ އަދި ރަސޫލާއަށް ހެއްޔޭ؟ ދެން މި އިންނަނީ އާޔަތުގެ ފަހުބައިގަ، لا تعتذروا، ކަލޭމެން އުޒުރު ނުދައްކާށޭ. އެހެން އެ ވަޙީ ކުރެއްވީ އެއްކަ މީހާ ވާހަކަ ދެއްކި މީހާ ވަރަށް ބާރަށް، ވަރަށް ބާރަށް ރަސޫލު އަރިހުގަ ދަންނަވަނީ ތިމަންނާ ސަމާސައަކަށް ދެއްކި ވާހަކައެކޭ، ސީރިއަސްކޮށް ދެއްކި ވާހަކައެއް ނޫނޭ. އަނގަމަޖަލަކަށް ފަޅުފިލުވާލަން އަނގަމަޖަލަކަށް ދެއްކި ވާހަކައެކޭ، ސީރިއަސްކޮށް ދެއްކި ވާހަކައެއް ނޫނޭ. ދެން ﷲ ތަޢާލާ ބުނަނީ، لا تعتذروا، ކަލޭމެން ބަހަނާ ނުދައްކާށޭ. قد كفرتم بعد إيمانكم، ކަލޭމެން ކާފިރު ވެއްޖޭ އީމާންވުމަށްފަހުގަ. އެއީ ފުރައްސާރަ ކުރީމަ. ޞަޙާބީއަކަށް ފުރައްސާރަ ކުރީމަ ދީނުން ބޭރުވީ. ދީނުގެ އެއްވެސް ކަމަކަށް ފުރައްސާރަ ކޮށްފިޔާ މިހާ ދީނުން ބޭރުވާނެ. ދީނުގެ ޝަރީޢަތުގެ ތެރޭ އެއްވެސް ކަމަކަށް ރަސޫލާ ފުރައްސާރަ ކުރި. ނޫނީ ރަސޫލާ ބަދުބަސް ބުނި، އެކަށީގެން ނުވާ ބަހެއް ބުނި، ދީނުން ބޭރުވާނެ. އެ ދީނުން ބޭރުވާ ކަންކަން، ދީނުގެ އެއްވެސް ކަމަކަށް ސަވާބަށް، ޢަޒާބަށް، ނަރަކަޔަށް، ސުވަރުގެޔަށް، ﷲގެ އެއްވެސް ކަމަކަށް، ރަސޫލާގެ އެއްވެސް ކަމަކަށް، ޞަޙާބީންނަށް އެއްޗެހި ކިޔާފަ ދީނުން ބޭރުވާނެ. މާނައަކީ كافر مخرج من الملة، އެމީހަކީ ކާފިރެއް އިސްލާމީ މިއްލަތުން ބޭރުވެގެންވާ. އެ މި އަހަރެމެން ހަނދާންކުރަން ޖެހޭ. ފުރައްސާރަ ކުރާ މަޖިލިސްތަކުގަ ތިބެގެން އެތަނުގަ ތިބި މީހުން ކާފިރު، كفرتم، އެބައި މީހުން ކާފިރު ވެއްޖެ. ހަމައެކަނި އެވާހަކަ ދެއްކި މީހާ ނުވަތަ ތިބި މީހުން ވެސް ކާފިރު. އެއީ އެކަމުގެ ނުބައިކަން، އެކަމުގެ ބޮޑުކަން. އެހެން ޞަޙާބީންނާ މެދު އަހަރެމެން ދެކެންޖެހޭ ޢަޤީދާ. ދެން އޮތީ އަހަރެމެން ގަބޫލު ކުރަންޖެހޭ މުސްލިމުންނަށް ވީތީ އަހަރެމެން މަރުވާނެކަން. މި ދުނިޔެ މަތީގަ ޔަޤީން އެއްވެސް އެއްޗެއް ނުވޭ މަރު ނޫނީ. އެހެން ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަވެސް މަރަށް އަލް ޔަޤީންގެ ނަން ދެއްވި. ކަލޭގެފާނު އަލް ޔަޤީން ކަލޭގެފާނާ ހަމައަށް އަތުވެއްޖައުމަށް ދަންދެން އަޅުކަން ކުރައްވާށޭ. އެއީ މަރަށް ވުރެ ޔަޤީން އެއްޗެއް ނެތް. މަރުވާނެކަން އަހަރެމެން ގަބޫލު ކުރަންޖެހޭ. މަރުވުމަށް ފަހުގަ އަހަރެމެންނަށް ކަންތައްތަކެއް ކުރިމަތިވާނެކަން ގަބޫލު ކުރަން އެބަޖެހޭ. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘުން އެބަ ސާބިތުވޭ، ކޮންމެ މީހަކަށްވެސް މަރުވުމަށްފަހު އެމީހަކާ ތިން ސުވާލެއް ކުރެވޭނެ. من ربك، ما دينك، من نبيك. ކަލޭގެ ރައްބަކީ ކޮބާހޭ؟ ކަލޭގެ ދީނަކީ ކޮބާހޭ؟ ކަލޭގެ ނަބިއްޔާއަކީ ކޮބާހޭ؟ އެ ތިން ސުވާލަށް ޖަވާބު ތައްޔާރު ކުރަން އެބަ ޖެހޭ އަހަރުމެން. އެ ތިން ސުވާލަށް ޖަވާބު ދޭ. من ربك، ﷲ ތަޢާލާ މަޢުރިފާކޮށް ދެނެގަނެ، ﷲ ތަޢާލާގެ ކިޔަމަނުގަ ދުނިޔޭގެ ޙަޔާތް ހޭދަކުރީމަ އެ ސުވާލަށް ޖަވާބު ދޭ. ما نبيك، من نبيك، ކަލޭގެ ނަބިއްޔާއަކީ ކާކުހޭ؟ އެ ސުވާލަށް ޖަވާބު ދޭނީ ނަބިއްޔާ އެނގޭ ގޮތަށް އުޅޭ މީހުން. ނަން އެނގުނަކަސް ޖަވާބެއް ނުދެވޭނެ. ދެން އޮތީ ما دينك، ކަލޭގެ ދީނަކީ ކޮބާ؟ އިސްލާމް ދީނަށް ރަނގަޅަށް ފޮލޯ ކުރާ، ރަނގަޅަށް އުޅޭ މީހުން އެ ސުވާލަށް ޖަވާބު ދޭނެ. އަހަރުން ގަބޫލު ކުރާ އަހަރުމެން އަގީދާއީ ދެ މަލާއިކަތުން ވަޑައިގަންނަވާނެކަން، ބައެއް ރިވާޔަތްތަކުގަ ނަކީރު، މުންކަރު، އެ ދެ މަލާއިކަތުންގެ ނަމުގެ ގޮތުގަ ވާރިދުވެފަ ވަނީ ސުވާލު ކުރައްވާނެކަން އަހަރުމެންނާ. ސުވާލު ކުރެއްވީމާ، އަހަރުމެންނަށް ޖަވާބު ނުދެވިއްޖެ، އަހަރުމެން އުޅެން ޖެހޭނީ ކަށްވަޅުގެ މަންޒިލްތަކުގެ ތެރެއިން ފުރަތަމަ މަންޒިލަކީ އަލް ޤަބުރު ނުވަތަ ކަށްވަޅުގެ ޢަޛާބު، އާޚިރަތުގެ މަންޒިލްތަކުގެ ތެރެއިން ފުރަތަމަ މަންޒިލް. އެ މަންޒިލް އަމާންވެއްޖެ، ދެން ހުރި މަންޒިލްތައް އަމާންވާނެ. އެހެންވީމަ، ފުރާނަ ދޫކޮށްދާ ކޮންމެ މީހަކުވެސް މުއުމިންތަކުގެ ފުރާނަތައް ދަނީ މައްޗަށް، ހަތްވަނަ އުޑަށް. ހަތްވަނަ އުޑަށް ދަނީ، ހަތްވަނަ އުޑުގަ އަލް ޢިއްލިއްޔޫންނޭ ކިޔުނު ތަނުގަ މުއުމިންތަކުގެ ފުރާނަތައް ވަނީ ޖަންނަތުލް މައުވާގަ، އެ ފުރާނަތަކުގެ މަރުކަޒު. މާނައަކީ ފުރަތަމަ އުޑުން ދެވަނަ އުޑުން ތިންވަނަ އުޑުން ގޮސް ހަތްވަނަ އުޑަށް، ހަތްވަނަ އުޑުގެ މަތީގަ. އެހެން ޤުރުއާނުގައި وما أدراك ما عليون، ޢިއްލިއްޔޫނަކީ ކޮބާ؟ ޢިއްލިއްޔޫންގެ ވާހަކަ. ކާފިރުންގެ ފުރާނަތައް ދަނީ ތިރިއަށް. އެ ނަރަކަ ވަނީ ތިރީގަ. ހަތްވަނަ ބިމުގަ، ހަތްވަނަ ބިމުގެ ތިރީގަ. އެތަނުގަ ހުންނަ ސިއްޖީންނޭ ކިޔާ ތަނެއްގަ ކާފިރުންގެ ފުރާނަތައް ހުންނަނީ. އެއީ، ކާފިރުންގެ ފުރާނަތައް ހިއްޕަވާ މަލާއިކަތުން ހިއްޕަވައިގެން ވަޑައިގަންނަވާ އުޑަށް. އުޑަށް ވަޑައިގަތީމަ އުޑުގެ ދޮރުކޮޅެއް ނުހުޅުވޭ. އެއީ ކާފިރު، ފާޖިރު، ފާސިޤު މީހެއްވީމަ، ﷲ އަށް އީމާންނުވާ މީހެއްވީމަ، އުޑުން އެމީހުންނަށް މަރުޙަބާއެއް ނުކިޔާ. އުޑުގަ ވަނީ ކިޔަމަންތެރިކަން މުޅި އުޑުގަ. އުޑަކު ނެތް އުރެދުމެއް. އެހެންވީމަ، އެމީހުންގެ ފުރާނަތައް ދާންޖެހެނީ ތިރިއަށް. އެއީ ކާފިރުންގެ ފުރާނަތަކުގެ މަރުކަޒު ސިއްޖީނަކީ، ނަރަކައިގެ ކައިރީގަ ހުންނަ ތަނެއް. މީ ޣައިބުގެ ބައެއް ކަންތައް އަހަރުމެން ތަޞައްވަރު ނުކުރާ، އެހެންނަމަވެސް ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްތަކުން ސާބިތުވާ ކަންތައް. ދެން އެމީހާ ވަޅުލުމަށްފަހު އެމީހާ ސުވާލު ކުރެވޭ ސުވާލަށް އެމީހާ ޖަވާބު ދެއްޖާ އެމީހާ ވާނީ ނަޢީމުގަ. އޭގެ މާނައަކީ ނިޢުމަތުގަ. އެމީހަކަށް ކަށްވަޅު ތަނަވަސް ކުރެވޭ، ސުވަރުގެއިން އެމީހަކަށް ލިބެން ހުރި މަޤާމް އެމީހަކަށް ދައްކާލެވޭ. އެހެން އެމީހާ އޮންނާނީ އެމީހާގެ ޢަމަލާއެކު، ހެޔޮ ޢަމަލާއެކު ވަރަށް އުފަލުގަ. ޤިޔާމަތާ ޖެހެންދެން. ޤިޔާމަތާ ޖެހުން ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ނިދާލާފަ ނިކުން ހޭލާ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ގޮތުގަ އޭނާ ސިފަކުރެވޭ. އެކަމަކު، އެއްކަލަ ކާފިރު ފާޖިރު ނުވަތަ އީމާން ނުވާ ނުވަތަ އެ ސުވާލަށް ޖަވާބު ނުދެވުނު މީހާ، އެމީހާ ކަށްވަޅު އޮންނަ ޢަޛާބު ލިބި، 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 ކަށްވަޅުގެ ޢަޛާބުގެ ތެރޭ ކޮންމެ ދުވަހަކުވެސް އެމީހާ ޢަޛާބު ލިބި ލިބި އޮންނާނެ. އަދި އެ ޢަޛާބަށް ވޭން އިތުރުވެގެން ދަނީ ނަރަކައިން އޭނައަށް ހުރި ޖާގަ އޭނައަށް ދައްކާލެވޭ، ނަރަކައިން އޭނައަށް ލިބެން ހުރި ޢަޛާބު. އެ ފެނިފެނި އެ ހިތްދަތިކަމުގަ އޭނަގެ ނުބައި ޢަމަލުތަކާއެކު އޭނާ ވާނެ. އެ އިންސާނާ ސަލާމަތްކޮށްދޭ އެއްޗަކީ ހެޔޮ ޢަމަލު. ދެން ޤިޔާމަތް ޤާއިމްވާ ދުވަހުގަ ހުރިހާ އެންމެން ﷲ ތަޢާލާ އަލުން ދިރުއްވާނެ. މި ބިން ނޫން އެހެން ބިމަކަށް އެންމެން ޖަމާ ކުރެވޭނެ. ޖަމާ ކުރައްވާފަ އެދުވަހު ހުރިހާ ތަކެތީގެ ހުރިހާ ކަންތައްތަކުގެ ހިސާބު ބައްލަވާނެ. އިރު މޭލަކަށް ކައިރިވެގެން ވާނެ، އަދި ޢަރުޝީގެ ހިޔާވަހިކަން ނޫން ހިޔާވަހިކަމެއް އެދުވަހަކު ނުވާނެ.